কিতা অইছে? চাচা, আমারে আতর আলীয়ে বেশি মারছে, যে মাইর মারছে একলা অইয়া। ইয়ে? তোরে এমন মাইর মারছে। দেখো ভাইয়া, মাবুদ, এই বেটা। এই, তুই কুনু কানো পারলে না নি ফাট লাগিয়া মরতে? এই আমার বংশর কুনুগু কুনু কানো মাইর খাইয়া আইছে নি, এ? ভাই, ও ফুয়া তালুকদার। ও ফুয়া নি, ও ফুয়া নি, এ কিতা কস বে, এ কিতা কস? ইয়া আল্লাহ, সকালটা খুলিয়া থুইয়া তাই কই গেল। কামলা দুইগুরে রাখিয়া গরম গরম করছে, সবটা মানে কাঁচা লাগে। সাফ করার টাইম নাই। তাই আছে লেং লেং তেল তেল। আল্লাহ জানে উন্দালো গিয়া কাম করে তাই। ওই তো বিছনা খানো আগে গেছে না। বিছনা খানো আগে তাই লাগে মুখ দেখে উঠছে। আর আমার সুরত আলী, তালুকদার সাহেব, আমার সুহামি, তাইন সকালে যে বারইয়া গেছলা, এখন আমার কুনু খবর নাই। আর ও ক্যাবিনেটটা আমার, কামলা করি এগু রাখছিলাম। আইজ 2 মাস ধরি তাইরে কামই কিতাম পারলাম না, দুঃখ আমার। হায় রে দুঃখ, টেকা দি আমি কিতা করতাম, ধন দি কিতা করতাম? না পাইলাম জামাইর গেছে সুখ, না পাই কামলা উঠি রাখিয়া সুখ, কপাল আমার। হায় রে, হায় রে, মেঘ দিতে দিতে মেঘ বাসাইলাম। কই গেল, আমার চেরাগদানি গেল তো। কিন্তু এখন এক জ্বালার মাঝে পড়ছি আমি। খালি চিল্লা, খালি চিল্লা, দিতে দিতে হেরান আমি। কই গেল দেখি দেখি। হায় রে, হায় রে, জ্বালার মাঝে পড়ছি আমি। কই গেল, এগুলো তুকাইয়া পাইলাম না। কিতা গো? ও, ম্যাডাম, কিতা করলায় তুমি? আপনার গাঁও চক্কর দেওয়া শেষ অইছে নি? ও সোনার চান, আমি গাঁও চক্কর কিতা লাগি? আমি তো যাই কামে কাজে বারইয়া। ওই দিনে কামে কাজে বারইয়া যাই, একে আমি দেখাশোনা করি। কামো দিনে লাগাইলাম হুয়াইন 10-12 গু। ইতা ধান তুলতো কে, ধান তো এগুন উগাইতে বলে আমি কুত্তুইতে ধরে লইছে। এর মাঝে গেল বাড়ির এগুরে দিছি, অনো গাছ গাছালি সাফ করতে, ইতা সাফ করলো না। তুমি তো যে বাবা না, যে শাড়ি ফিনছো। বুঝো না ভাই, লাগের যখন আমি শাড়ি ফিনছি কেউরে দেখাইবার লাগি। তুমি আমার একমাত্র স্বামী, দেখলে তুমি দেখতায়। তুমি দেখিয়া কথা কইলায় আমারে আজকে। আরে রে হুনো, প্রতিদিন গাঁওত খালি দরকার, কামে কাজে যাও। তুমি কে গাঁওত কিতাটা করো? এই, এই, সন্দেহটা করিস না তুই আমারে। তুই সন্দেহটা করিস না সুরত আলীরে। সুরত আলী কি দম তুই জানোস না? তোরে দেখা মাত্র পাগল হওয়া বাদেও আমি তোরে আনছি। আমি তো পাগল হইয়া আনছি তোরে। হাসানি, আমারে পাগল হইয়া আনছো। ও আমারে যখন কইলো, "তুমি অনো লাইলার বাড়ি যাও", ইতা কিতা বুঝলাম? লাইলা কে? নাউজুবিল্লাহ, নাউজুবিল্লাহ, এগুলো আমি জীবনে দেখছি উঠছি না, চউখেও দেখছি না। লাইলা কে, আমি জোয়ান হরিন্তর মুখ আমি চাই না। গুনা, তা কবিরা গুনা অইবো। আইজ তো শুনলাম তুমি লাইলার বাড়ি থাকি গিয়া আইছো। তুমি বালায় বালায় হাছা কথা আমার কাছে কইলাও। তুমি কই যাও আর কেনে ইনো যাও? এ হুন, হুন, বেটাইন্তর ঠিকঠাক তুলিস না, এখন বালা কথা মাত। তুই না এক কাম কর, আমার ফুয়া এগু কই, বান্ডা ফুয়া এগু গেল কই, সন্ডা ফুয়া? ফুয়া আমার আছে। ফুয়া দি তুমি কিতা করতায়? তোমার তো গাঁও চক্কর দিয়া অভ্যাস, তোমার ফুয়ার বউর কুনু দরকারও নাই। আমি কিতা ফিনছি না ফিনছি, অখান তুমি খেয়াল করিলাও, কাপড় কেনে ফিনলাম। তোমার কথায় লাগে আমার যেমন লাঙ্গা রেখো আছে, হগুরে দেখাইবার লাগি আমি ফিনছি। আল্লাহ মাবুদ, তুই এক কথা কইলে রে গরুজি, তুই জুরির মতন কথাগুলা কইলে তুই না আমারে, বুঝছস নি? হুন, জুরির মতন কথাগুলা কইস না, কথাগুলা কামে কাজে জানু মিল জানু থাকে, বুঝছস নি? ইলাখান আমার আঙ্গে জানে তোর মাত কথা। এরে ভাই হুনো, আমার নাম রুজি, আমি সবটা বুঝি। আমি যেখান মাতি বুঝি বুঝিও মাতি, আনা বুঝিয়া কুন্তা মাতরাম না। আমার কাছে কিন্তু তোমারে সুন্দর সুন্দর লাগে, চউখে মুখে তোমার কিতা যেমন। আল্লাহ মাবুদ, যন্ত্রণার মাঝে পড়লাম আমি তোরে লইয়া। এখন তুই তো আমারে সন্দেহ করস, সন্দেহ তুই ভিতরে হারাইলাস আমার। তে তো ঘটনা ঘটাই দিমু আমি। আইজ সুরত আলী তালুকদারর সকল কথা মুখ থাকি কিলা বার করা লাগে আমি বুঝলাম। এরে হুনো চাই, তুমি অত সুন্দর পাঞ্জাবি পিন্দিয়া সকালে গেছলায় 7টা বাজে, এখন আইছো ঘড়ি বাজে 1টা। তুমি কই আছলায়? আর অত সেন্টর ঘ্রাণ করে কিতা তোমার? তুই না আজকে সুন্দর কইলিছস না আমারে। ওই, ওই। না, ইটা বাইরে কই গেছলায়? ইটা আমি ফিনছিলাম। আমি তো মন তালুকদার বংশ নায় নি আমার। তো গেট আপ তোমার বালা থাকতে অইবো না নি। আর তুই না বউ না, দেখছেন তুমি যে গেট আপ, যে লেবাস লাগাইছো, হ্যাঁ, ঘড়ি যে লাগাইছত, বুঝছস নি? আচ্ছা, ইটা সমস্যা নাই, এক কাম কর। অখন আমি নাস্তা উস্তা করতাম গিয়া, নাস্তা উস্তা গেল। আর ফুয়া গেল কই? ফুয়ারে মনো কর ছাত্তি তার পিঠিত ভাঙতাম অইবো আমি। ছাত্তি ভাঙতায় আমার ফুয়ার পিঠিত? তুমি নি? ওটা কিতা কইলা তুমি? আমার একমাত্র ফুয়া, তুমি করে আমার ফুয়ারে মারতায়? তোমার মায়া দয়া নাই নি তোমার ফুয়া লাগি? আর মাতিস না, তুই না কাম কর, যা, নাস্তা গেল, বের বেরি করিস না, যা না, ছাত্তি ভাঙিলি। নাস্তা লইতাম কিতা, কামলা ফুরি এগু রাখছিলায়। আইজ 3 মাস ধরি তাইরে কামও হিকাইরাম, কাম আর কুন্তা হিকলো না, নিজে করা লাগে। আচ্ছা যাও, তোমার লাগি নাস্তা লইয়া আই তো। আমার একমাত্র স্বামী গাঁও ঘুরাই আইছে, তারে খাওয়াইতাম অইবো না? বসো না, আমি লইয়া আইরাম গিয়া তোমার লাগি। আচ্ছা, যাও, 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 যাও। কি মায়া লাগাইয়া দিলে রুজি তুমি বুকের মাঝে, জুড়ি হইয়া থাকো পাশে, রুজি তুমি কোনখান। তাই সুন্দর করে আমার, তাই মুখা চাইলে তো জানে দে না, আর মুখা প্রেম করতাম। আর তাই যে মোটা শরীর খাইয়ার বেফুলা ফুলে, আর আমি চিকন থাকি, চিকন আলি লাগান থাকি, আমি বটি উঠি না। তাই যে প্রেম চিনি, রুজির ঘরে রুজি, সন্দেহ করিস না গো। আজকে রে আমার নেটে ফাইল হয়, দুইটা দিন ধরি নেটে খুব বেশি চাতাইরো, কিন্তু তো বারে আইয়া ফাইলি নেট। আর দুই দিন ধরি তাই কুনু ফোন আইলো না, ফোন না, নেট নাই। ও আম্মা। টাওয়ার আছে না, কোন সমস্যা শুরু হইছে? আমার রাজপুত্র মনে হয় ঘুম থাকি উঠছে না, এইটা। দাও আম্মা, তোমারে তুকাইরাম আমি। আমারে তুকাইরা? হ্যাঁ। কেনে রে পুত? না, কই তোমারে দেখি না ঘুম থাকি উঠতে। ঘড়ি বাজে 11টা, ঘুম থাকি এখন উঠছো? উঠে আবার দেখি প্যান্ট শার্ট পিন্দিয়া, কই যাইতায়? না, যাইতাম না, দরকার আছে। দরকার আছে, নাস্তা করা লাগতো না? নাস্তা করতাম না, পরে নাস্তা করবো। কেনে? কিতা লাগি নাস্তা করতে না তুমি? মুখ ধুইছো তুমি? নাস্তা কইরা যাওয়া লাগবো, যাও। নাস্তা করতাম না। যাও, তোমার বাপরে বলো, নাস্তা কইরা না, যাও। করতাম না। আমার জরুরি দরকার আছে, জানো? শুনলায়নি কথা? আমার ফুয়ার বয়স অইয়া আরছে 22, কথা কইলে কথা বুঝে না। কইলাম নাস্তা করি যা, নাস্তা করাত নায়। তার বুলে জরুরি দরকার, আমার কি যার দরকারি ফুয়া। আচ্ছা, যাই দেখি তাইন একলা একলা নাস্তা করার টেবিলো। খালি নাস্তা, নাস্তা, তুমি জানো না গো মাই, ইগুরে না দেখলে নাস্তা আমার গলা মুখা যায় না। আগে আমি হগুরে দেখি, পরে নাস্তা করবো। আমার পুরানা দুশমন সুরত আলী। সুরত আলী আমার পুরানা দুশমন। সেদিন তার গরুরে খাইলিছিলাম, আর ধান লইছিলাম, সুযোগ দিয়ে বাইরে আইলাম দেখার লাগি। এ গেট আপ লয়, চান্স পাইলেই বা তারে কোনখান করমু। কিন্তু সাইনো ছিলে না কিতার লাগি? না বেটা, ও সুরত আলীর কথা মাতি, বুঝছস নি? সুরত আলীয়ে তো সাইন করে জানি। এর নিচে কি মনে করিলাও? এই যে। কিতা জানছি কি? না, ইখান তোরে, তুই না কাম না রে বাবা, আমার ধান খাওয়াইলিছিল তার গরু দি। বাদে ইখান লগাইছি। মনে করলে বাদে এ ডরাইয়া না করে, অস্বীকার করে বেটা, চাচারে ডরায় তো, পাগল না ডরায়। চাচা, ইটা পাওয়ার, তোমার চাচার পাওয়ার, ইটা তো বুঝতে হবে। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। কিতা গো, মাইজি? যাইতাম আছলাম আমার বান্ধবীর বাড়ি। ইয়াল্লা গো মাই, বান্ধবীর বাড়ি না খাইলো গেলা বেটি। খালি দুই দিন বাদে বাদে বান্ধবী, বান্ধবী গো মাই, তোমার এক বান্ধবী কগু বেটি তোমার বান্ধবী? আছইন কয়েকগু। এই যে, হিসাব ছাড়া এখন তো কিতা, কুনানো তোমার বান্ধবীর বাড়ি যাইতায়? ও ভাই, এর সামনে। কত সময় যাইবা? আইবায় নি তুমি? অয়, আইমু। তে সকালে আইও, দেখি তো বাপ থাকো মাই একলা খালি ঘরো ভালা লাগে না, বই থাকিও, দাঁড়িত বই থাকিও। তুমি আইও খালি ঘর তো যে সময় তুমি থাকো না, ঘর আন্দাইর আন্দাইর লাগে বেটি, বুঝছো নি? আচ্ছা, যাও তে সকালে আইও, যাও। আচ্ছা। ও চাচা, খালি বান্ধবীর বাড়ি ইটা। ইটা বুঝছ না নি বেটা, ইটা তো তুই আমারে জিজ্ঞাস, আমি আগর আমি নি বেটা, আমারে জিজ্ঞাস বান্ধবী কিতা? আর তুই তো ওর গুরু আইয়া তুই বান্ধবী চিনস না, তে চাচায় চিনতাম কিতা? বান্ধবী না, চাচা, এখন বান্ধবীর নাম কইরা ন, আর একটা কিতা বার অই গেছে, ন, সম্পর্ক নাই না কিতা একটা যেন কইলাম। হালার ঘরো হালা, তুমি খেয়াল রাখছো? তুমি আমার ভাতিজা, তুমি খেয়াল রাখছো, তুমি এখন আমারও কও নি। না, তুমি আচ্ছা। দেখছো একটু ফলো করছো, মানে, ফুরি ভাতিজি রে বাবা, যদি আর বাতেই বাড়াইবা দেই না, তে ঘর বন্দি রাখলে আর আরো সমস্যা হইছে। আচ্ছা, আচ্ছা, আমি খেয়াল রাখবো না। ওই যে কিছু আইটা আইটা বাই বাতাস খাইয়া একদম, তুমি খেয়াল রাখছো ভাতিজা তুমি, বুঝছো নি? আচ্ছা, আচ্ছা, তে আচ্ছা, যাও। ঠিক আছে। যাও, যাও। একবার যাই দেখবো, অন্য বইয়া কিতা করতাম। দেখো সাহেব, শুনা, অত সময় দেওয়া আমার কোনো খোঁজও নাই? বিয়ান্তি বেলা আইলাম, পেটর মাঝেও খানি নাই, আর তার আবার কোনো খোঁজও নাই। মাই গো, মাই গো, মাই, প্রেমর নে এত যন্ত্রণা, না দেখলেও বাঁচি না, কিতা করতাম, তাইনও পাগল, আমিও পাগল। মাথায় কিচ্ছু খেলে না, যাই কিন্তু শুনা, যন্ত্রণায় আর জান হান্তা বাঁচের না আমার। হায় রে প্রেম, ও প্রেম, ওদিকে ইচ্ছে। ইয়া আল্লাহ, একবার লড়ে সরে ইউতে আগে আনা লাগবো না, দুইটা আনা লাগবো। আর দেখ, মাইসে দেখো তো শোনো। সরি জান, লেট অই গেছে। আই রে, তো জান কইয়া মন কাড়িলাও রে গো, আর কিচ্ছু কইতাম পারি না। কিতা করতাম, আব্বার বউ বকানিয়ে লেট অই গেছে, বুঝছো না? আর তোরার লাগি ধরা খাই দিছলাম। ধরা, ধরা খাইলে অইবো নি, আর জান মারইও না। আমি জানো না, আনা খাইয়া আইছি, আম্মারে কতখান বুঝাই বুঝাইছি, বুঝছো নি? দেখো না আমার কিলাখান লাগে, কও চাইন। জান, তোমার যে সুন্দর লাগের, যে তোমার যে ভাল লাগে দেখতে আইজকে, যে স্মার্ট স্মার্ট ভাব লাগের। তো যাই হোক, সরি আছে, বুঝছো না? আমি এখন আবারও কইরাম সরি আছে, বুঝছো নি, লেট করার লাগি। প্লিজ সোনা, তুমি রাগ করিও না বাবু। তোমার মাত হুনলে রে গো, আমার কইলজা খান নরম অই যায়, বুঝছো নি? কইলজা কাড়া মাত মাতো, কইলজা কাড়া মাত মাতি মাতি তো আমার মনটা কাড়ছো। আর কেন জানো নি, তোমারে যে না দেখলে ও সাদা কালো টিভি আছে না নি, সাদা কালো টিভির লাখান জিল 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 করে আমার মনর মাঝে, বুঝছো নি? ও জান, এনো উবাইয়া লাইন দিয়া কিতা করো, আও না নে দাঁড়ো খান্তা, ওনার মাঝে উবাও, একটু দুখ সুখর কথা খান্তা একটু শেয়ার করে দেন, কিতা অবস্থা তোমার? কিতা অবস্থা তো জানরায়। হায় রে আমার জিন্দেগি, তোমার লগে প্রেম করি যা শেষ আমার বন্দেগি। আচ্ছা নি, আর আমি যে জ্বালা সহ্য করতাম, আমি কান হাতদারও কইতাম, তোমার লাগি দেয়া করতে হাইঞ্জা নাই, নিশা নাই, যে সাবালা তুমি কও আই পড়তাম, বাপরে বুঝানি লাগে, মারে বুঝানি লাগে, চাচিরে বুঝানি লাগে, তারারে আমি কেমনে বুঝাইতাম? কও চাইন, 10 বার চুরের একবার গিরেস করি, কান জানো নি, ধরা খাইলে কিতা অইবো? বাবা, প্রেম করছো তুমি, মাইক লাগাই কইতা না মানুষরে। তে কিতা করতাম, তে কও চাইন, এ জ্বালায় তো আর যন্ত্রণায় আমি বাঁচরাম না, কিতার লাগি যে হেগিয়ে যে প্রেম তৈরি করছিল, আর কিতার লাগি তোমার লগে আমি প্রেম করিয়া মরছি না। ফার্স্ট প্রেম মনে হয় আমি তৈরি করছি না নি। জ্বালা লাগে তো হলো, তোমার যে অবস্থা, যে বাপ সাপ, ইতা দেখিয়া তো আর বাঁচি না, তুমি তো একবার আমারে বুঝো না, তুমি তো বুঝার চেষ্টা করতে। নাচানাচি করো কিতার লাগি? নাচানাচি করতাম না, তোমার কারণে নাচানাচি করতাম। মিজাজটা খারাপ অই যার কইলাম। আমার কথা বিয়ান্তি বেলা আমি মিজাজ গরম অই যিবো। আর এছাড়া অন্য কোনো সময় ঠিকই ভাল লাগবো। আমি হুনি না নি, আমি জানি না, আমি সব বুঝি। আমি ছোট নায়। আমি যা বুঝার বুঝছি। আর মাথা লাগতো নায়। আই রে হায়, ইলা চিল্লাও কিতার লাগি? ওই সেটা আর চিল্লাইলাম না, ও আর দিন পাই আর। চলো। আর ভাল লাগে না। ও জান, আইও না, কুনুখানো পার্ক উর্ক যাই দন। চলো না, তুমি আর আমি বইয়া কুনু আকাশর গাছর তলে এক জারা নিরাই সিরাই বাত করি দন। কিতা কও? যাইমু না, সমস্যা কিতা? কোনদিন যাইবা এতে? যাই রে বাবার ভাই, যাইমু তো, কত আশা ভরসা রইছি আমরা, নি? যাইমু তো। কোনদিন যাইতা? তো তোমারে আমি হামেশা কই, তুমি হামেশা তারিখ করো। কোনদিন লইয়া যাইতা আমারে? লইয়া যাইমু নে। আর তুমি যে চিল্লাও, যদি মানষে হুনে, তে কিতা কইবো? তোমার বাড়ি, আমার বাড়ি কত বড় একটা দ্বন্দ্ব আছে, কিন্তু জানরায়ও। তে চিল্লাইতাম না, তো তুমি জানো তো আমি ওলা মাতি। তুমি আজ নয়া জানো নি, জানো নি তো প্রেম করছো। জানি না তো তারপরে প্রেম এখন করছো। তরতরাইরা হেনে। তরতরাইতাম কিতার লাগি? তে কিতা জানো না, এখন যে তোমার লগে মাততে খালি আমার মাইর অয়, কিতা রে, তুমি যে মাইর করতে আইছো না প্রেম করতে আইছো? প্রেম তো করতাম আইছি। তো লাগে না তো তোমার বাটে তুমি প্রেম করতে আইছো করি আমার লগে। তোমার বাটে লাগে তুমি আমার লগে মাইর করতে আইছো। কোনদিন লইয়া যাইবা আমার পার্ক ওখান হোক। কইলে তুমি খালি ইয়ো করে আগামী শুক্রবার। আমার ভাই নিকো আইছে, মালিক আছে, গেল। আতর আলী? এ আতর আলী? জি ভাই। ভাই, কইলে তুমি কই? ভাই, ও ভাই। আগুয়াইলে তো লাভ অইবো, আগুয়াইলে তো লাভ অইবো, বুঝছো না? আগুরু সে অইবো তুমি একবার। হোসেন ভাই, বুঝছো নি? তুমি দিনে এক ঘড়ি এখন বাজার কটা? ভাই, 10টা অইছে, বেশি না। 10টা নে নি? এখন যাও ভাই, বারোইরা বনু না তা দেখো, বুঝছো নি? যাও নের কিনা, আর দোকানো কিতা করলায়? দোকানো তো তারে কইছিলাম সকালে খুলতো, ও যাইরাম আস্তে আস্তে। ও, তে কাইল কত টেকা বিক্রি অইছিল, ইটা হিসাব উসাব রাখা নাই? ইটা লেখা আছে। কত টেকা অইছিল বিক্রি? 7300 টেকা। হে বেটায়, আচ্ছা, কিন্তু আছে, আমার কাছে লাগবো নি তোমার? না, না, কিন্তু তোমার ফেকের খরচ দরকার। তুমি এক কাম কইরো, যে খান মাংস তো দুকুনু করে পাও, বুঝছো নি? আমার বন্দর দু খান্দা কাছায় দু দেখো, আর বাড়ির খান্দা কাছায় দেখো, দোকানর আঙ্গিনায় দেখো, একবারে পালিশ করবা, টেঙ্গুং ভাঙ্গিলিবে, থানা, court, high court, যা ইতা সব তো আমি আত উফরে দিয়া মারি, ইতা তো জানো তুমি। একবারে ফিনিশ করিলিবা, ফিনিশ, ফিনিশ মাইরা, যারে পাও, তারে। ভাই, কিতা কইলা? তুমি জানো না, আমি ইগুরে মনে মনে তুকাইরাম, মারিলিতাম, কাটিলিতাম, আর তো সাত আটটা মামলার আসামি। ইতা কুনু ব্যাপার না, এমন বাদাম দিমু, তার লাইফ শেষ। ভাই, তুমি খালি কাবার দিও, কাবার দিলেইলেও আমি তারে একবার দুনিয়াইতো না উঠাইলিমু, তামা তামা করিলিমু, তামা তামা। তুমি টেনশন করিও না ভাই, আমি এক পিস জানো নি কান? তো জানো যদি তে বই থাকো নি রাই। আমি যাইরাম, যেগুরে পাইমু কাম শেষ। হুন রে ভাই, মার্ডার করিস না। মার্ডার করলে তো বাড়িত আসতে পারতাম না। টেকা যাইবো 2 লাখ, 3 লাখ, 20 লাখ, 25 লাখ টেকা যাইবো। পঙ্গ, পঙ্গ, পঙ্গ। ইতা তুমি কইয়া দাও, পঙ্গ, আমার পঙ্গ। ইতা আমার জানা আছে, কেমেলা কিতা করা লাগে। তুমি খালি দেখিও, আমার আগেদি পড়া মাত্র আমি শেষ। আচ্ছা, যা রে ভাই, আর শরীরটারে সেইভে রাখিস, সেইভ মাইন্ডও কিতা সেইভে বডি রাখিস। দেখায় নি। আচ্ছা, তে যা। খান মাংস ওটাই আমরার লগে পারি নিব। আমার ভাই রে। এমন ফিটা ফিটা ভাই, এক পিস, আরে ভাই, বা, তোরে লইয়া রে ভাই, আমি বল করলাম, যুদ্ধ তো করলে তোরে লইয়া, তুই নইলে আমার অইলা হাতিয়ার, অস্ত্র। চিন্তা করি লাম্বা দিনে মাতি রে, না, এ খাইলি বই। আচ্ছা, যা রে ভাই, যা, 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 যাই গি। এ এখন চিনবো, চিনবো আমি কি জিনিস, সুরত আলী কি জিনিস, এ চিনবো। আমার আগে দিয়ে একদিন হয় না, স্যার ভাই, আর এরা সাত দিবি। বাপরে, এখন তো লইয়া গেছি। তুই ঠেলা মারলে কেনে? ভাই, তুমি লইলায় ঠেলা। কিলা লইলাম ঠেলা? তুমি লইলায়। তুই খান বাড়ি। আচ্ছা ভাই, আমি সরি। তুই খান বাড়ি। ভাই, বাঁচাও, বাঁচাও, আমি তোমার বাবা তো ধরো। আমারে মাইরো না, ভাই। তুই আমার কাছে মারছস, তুই আমার দুশমন। দুশমন। মাইরো না। দুশমন, ভাই, ভাই, তোমার বাবা তো ধরো। আমার আগে দিয়ে ভাই, ভাই, আর তো। যা, চুপচাপ যা। আমরা আগে দিয়ে পড়বে যাই। তালুকদার বংশর আগে দিয়ে যেদিন পড়বায়, যেগু পড়বায়, খাটলাম, খাটলাম। আচ্ছা রে ফুয়া, তুই আমারে মারছত একলা পাইয়া নায় নি? আমি চাচার গেছে গিয়া কইমু অখন, তোর ব্যবস্থা নিমু রে ফুয়া, তুই আমারে চিনবে, আমি খান বাড়ির ফুয়া। আমারে একলা পাইয়া, ও চাচা, চাচা, ও চাচা। এ, কিতা ওটা? ও বা, ও চাচা। কিতা অইছে? চাচা, আমারে আতর আলীয়ে বেশি মারছে, যে মাইর মারছে একলা পাইয়া। ইয়ে? প্রথম। তোরে এমন মাইর মারছে। দেখো ভাইয়া, মাবুদ, এই বেটা। এই, তুই কুনু কানো পারলে না নি ফাট লাগিয়া মরতে? এই আমার বংশর কুনু কানো মাইর খাইয়া আইছে নি, এ? কুনু আস্তা এ কি কাম করছে? আস্তা কত বলা চাচা? মাই, ওনে একলা আমি গরু তুকানি গেছলাম, বুঝছো নি? তে তুই আমরারে খবর করলে না, এ মাইরা যাই গিয়া কও। তালুকদার বংশ, অত সাহস অইলো কই তুই? ইতা সাহস পাইলো কই? ও বেটা, অত বড় সাহস পাইলো কই, এ? আর ও, এ আমরার বংশর কুনুগু কুনু কানো মাইর খাইয়া আইছে নি? তুই আমার রেকেট ভাঙ্গি ফালাইছস বেটা। তুই কি কাম করছস? তুই খবর দিলে না? চাচা, আমি খবর দিবার দিছি না, আমারে ধইরা মারছে এ ফুয়ায়। তুই এক কাম কর, তুই অখন কর আয়, আমার বাগনারে ফোন করি আনাইরাম, ইতা ফাইন তোরে বুঝছস নি? এমন বাদাম দিমু, কস কিতা, ইতা বাদাম কারে কয়। মনে করিল মারমু হাইঞ্জাওয়ালার ফস্তাইবো, এ সার অক্ত, বুঝছস নি? আস্তা দিন ফস্তাই দিবো, ওলা বাদাম দিবো। আন্তাজ আলীর তো ইতা, তুই তো জানোস, আন্তাজ খানর মার। বুঝছস নি? আচ্ছা, আচ্ছা। তুই আয়, ঘরো আয়। আচ্ছা, আচ্ছা। আয়। হ্যাঁ, ঘরো। এ আমার বাগনা এখানে ফোন ধরে না বে, ইয়া। আমার বাগনা কিন্তু বড় একটা গুন্ডা। ইতা ঢাকাত আমার বাগনার কথা 1.5-2 হাজার মানুষ উবাইন আর বইন। বুঝলি? আইজ তোরে সুরত তোর অবস্থা খারাপ। তোর তো আড্ডি গুড্ডি এমন বাদাম দিমু, আড্ডি গুড্ডি ভাঙ্গিয়া উসমানী মেডিকেলো গস্ত নাই। আর তোর আড্ডি গুড্ডি থাকলে না, কি বেশ রে সুরত বা। তুই সুরত, তোর ভাইয়ে মারাই দিতে তো তোর হুকুম পাইছে। বা আমার বাগনার একটা ফোন দি। ধরে না কেনে? হি? হ্যালো? ও বেটা বাগনা, অত সময় ধরি তুমারে ফোন দেই চাচা, কিতা মামু, ফোন তুমারে এমনে দেইনি মনো করো, তুমি ধরো না তো। হি? আইরাম মামু। আইরা তো তুমি আইরা, তুমি তো বুঝিলিছো, তুমি আমার ফোন পাইয়া বুঝিলিছো তুমি আইতা। এখন কত অইলো বাবা, তুমার লগে আর মানুষ লাগতো নায়, মারছে কে? তুমি একলা 100 মারছে কে জানো, ইখান পাইবায় না আইলে, বুঝছো নি? আমার ভাতিজারে মারছে, কত বড় সাহস ও আতর আলীর। আতর আলী তো বাইরে দিয়ে পাত্তর বানাই ফেলাই, আইরাম। চিনে না। তুমি আও, হেলিকপ্টার আইরাম, দেখা যাইবো নে কে। তুমি হেলিকপ্টার নায়, যদি তুমি মনে করিলাও আরো সকালে যে রিজার্ভ হেলিকপ্টার লইয়া আও তুমি, কুনু সমস্যা নাই। আচ্ছা, আইরাম, আইরাম। আও, আও, আও। আর আতর আলী আচ্ছা, তুমি টেনশন করিও না, আইরাম। আচ্ছা, আচ্ছা, বাগনা, খুশি অইলাম, আও, ওকে। আইজ বাগনা, আইজ ডাক দিলাইমু সুরতরে, দেখি সুরতে কিতা করতো আর। ইয়াল্লা, মেঘখান বাক্কা এক জারা ধরাইছে। ও সুযোগে আইতাম কি আজকে মার্কেট করিয়া। আর যাইতাম যেনে আমি কয়রাম মার্কেটো। আমার সোনার চান জামাই বারোইয়া যে গেছলা, খাওয়ার কুনু খবর নাই। যে আমার বউয়ে কিবা কাপড় পিন্দা বারছে আর যাইতাম মার্কেটো। ইতা নাই তাই। দেখি ফোন দিয়া। ফোনও যায় না। ও আচ্ছা। এরে, কই আছলায়? গাঁও চক্করো। আমি যেনে কাপড় উপর পিন্দা রেডি অইয়া বাদ মার্কেটো যাইতাম। টেকা আছে নি যে বসলো মার্কেটো? ও সোনার মাই, মাই, মাই। কুনুখানো মার্কেটো যাওয়ার হুনা বাদ দেও, ফজর আজান পরে কের নামাজ, কের আল্লাহ বিল্লাহ রেডি থাই। ও ভাই, যাইতা কি মার্কেটো? মার্কেটো যাইতা কি? ব্রেক মারো, ব্রেক মারো। ফজরর আজান পরে রেডি অইলাম, কারণ কিতা জানো নি? কত অইলো গিয়া বেশি বেইল অই গেলে মার্কেটো বেটাইন্তে ঠেলাঠেলি করবা। সকাল সকাল গেলে গিয়া মার্কেটো আর হুশে আইমু। তুমার বউরে কেউ আর দেখলা না? আমার বউরে এমন কুনু বেটা আছে নি মার্কেটো টেক্কা উক্কা দিতো? আমার দেখা বাদে, সুরত আলীর ফেইস দেখা বাদে market clear, clear. আচ্ছা, বুঝছি। এরপরেও এখন ঈদর সময়, ঈদর ঝামেলা বাজারো মানষর অভাব নাই। চলো মার্কেটো আও। এরে হুনো, টেকা এখন 10,000 আছে নি জেবো? আমার শাড়ি দেওয়া লাগবো। আজকে দিন বাদ দেও। কুনু মতে বাদ দেওয়া যায় না নি? বাদ অইতো নায়, আমি রোজ কাপড় পিন্দিলিছি, তুমি লইয়াও যাওয়া লাগবো আমারে মার্কেটো। ইয়াল্লা গো জুরি, তোরে তো মিস্টেক করা যায় না, আর কুনুগু লগে মাতলে মিস দেওয়া যায়, কুনুখানো যাইতে অইলে তোরে তো ফিসকানি যায় না গো জুরি। এরে হুনো, সিনা তুমি যেলা ফিসলা, আমি তুমার বউ ওলা ফিসলা। তুমি চলো আমারে লইয়া মার্কেটো, আইজ আমার শাড়ি লইয়া দেওয়া লাগবো, আও, আও। আইও। আল্লায় জানো। আটো, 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 আটো। ইয়াল্লা গো জুরি, যে ফিসলা গো জুরি, আমারে ধরি আচ্ছা, শক্ত করি। অনো, বৌমা। তোর বটি ধরিস, তুমি ধরিস। রুরি কারে ডাকো, আমার নাম নু রুজি। ও সরি, সরি, তোর নাম তো রুজি বে। মুখটা পিচকিয়া যায়গি জুরির মতন, বুঝছস নি? জুরি আর ডাকিও না কইলাম। আমার নাম রুজি মনো রাখিও, আমি তোমার বউ, রুজি। রুজি আমার বউ। ও আল্লাহ রে, সাতখান তো বগল সিবাত লই গেল। চলো। আমারে ধরিস। আমি জানু ফিসকিয়া জানু পড়ি না। এরে হুনতে, কোনো কার ওখান রিজার্ভ করে লিয়া যাইমু, রিস্কা রিস্কা যাইতাম। এই, কারণ না, আমরা আইতে এক জারা যাইমু গি বাজারো, বাদে সিএনজি খান, হাট, হাট, হাট। দূর না, কারে যাইমু, আর হুনো এরে, আমার এখান শাড়ি লইয়া দেওয়া লাগবো, আর একটা সেট, আর এক জোড়া জুতা। শাড়ি না, তোর দোকানদার সারা দিলাইমু। ও তো আমার জামাই। সারা দিলাইমু আমি। ও তো সুরত আলী আর সুরত আলীর বউ, বুঝছো নি? ও অনো ফেটিলাই আইও। এ বেটা, কিতা কস বে? সুরতরে মারতাম তো ঠিক আছে রে বাবা, বেটিন্তর সামনে গেলেই তো চাচা দুর্বল, বুঝছস নি? তোর চাচার মন মেজাজ খারাপ অই যায়, বুঝছস নি? সুরত আলীর বউ দেখি লগে, ইনো মারামারি যাইতো না, বুঝছস নি? ইটা অন্য জাগাত মারমু নে। কেনে চাচা? না বেটা, সমস্যা আছে। বেটিন্তর সামনে চাচা মাইর করতাম পারি না, বুঝছস নি? চাচা ঠেং ঠুং কাঁপে। চাচা, তুমি খালি উবানো থাকবায়, আমরা ফিরি। না, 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 অইতো না, অইতো না, অইতো না, বাচ্চা পরে আমার বাগনার ওই বাবা, দাম ওই বাবা, আচ্ছা। আটো। আচ্ছা, এই রোদে তোমার লগে থাকতে হইব। আইও রে, আইও, আইও, আইও রে, আইও, আর মাতাইস না রে, আইও, আইও। চাচা কই বা? চাচা গেলা কই? ও দেখি চাচা। ইয়া। এই কিতা বউ, হে? আমার বউ গেল কই বে? ইয়া মা, সাথে আছে বউ নাই। ওই দেখ, ওই দেখ রে। ইয়াল্লা, আমি কই গেছিলাম রে, হায় রে হায়। ও আন্তাজ আলী, তোমার দেখলে মনে হয় 1500 বছর তোমার লগে আমার আছিল পরিচয়। এরে, তুমি আমার টাইম তো লাগে আগর প্রেমে পড়ি গেছো আমারে দেখিয়া। তোমারে দেখলে আমি যে কুনানো আছি, আমি নিজেও কইতাম পারি না। আমি তো এখন বালিশো কল্লা দিয়া ঘুমাইরাম, এখন আখতা লাড়া দেওয়া। তোমারে বাবা আগে যে প্রেম করতাম, আমার লগে হতার কথা মনে অই গেছে গি। এখন আমার জামাই হবাই দি গেছইন গি। আমার জামাই ধরে যাই গি তো না। ইয়াল্লা গো সুজি, তুমি এখন তা কইলায় কিলা গো? ও কিতা কইলায়? তুমি দেখি আগর নাম ধরি আমারে এখনো ডাকরায় সুজি। হুনো, মাইজা কয় নানি মনে করিলা, অস্ত্র জমা দিছি, ট্রেনিং জমা দেইনি। আমরা প্রেম বুলি নিতাম পারি, তোমার নাম কিতা আমার মনে নাই, তোমারে আমি মায়া কইরা সুজি ডাকতাম। এর বাদে না তুমি আস্তে আস্তে অইলায় রুজি। আচ্ছা বাদ দাও, বুড়া বেটার লগে ধরছিলে আমি। হায় রে দুর্গতি। এরে হুনতে, বুড়া বেটা কইও না। আমার জামাই তালুকদার বংশর মানুষ, টেকাআলা, পয়সাআলা, অত বড় বাড়ি আমার জামাই। না থাকে না বুড়া, বুড়ার মাঝে মুড়া আছে। মুড়া তো আছে, দেখলাম রগো টানিয়া যায় রাখি, মানে, মনে হয় কথা মানে তোমারও খাবাইলে বাজার হাট কইতে বেটা মানে খাই না, না? কিতা মাতো কাজা নেই তা। আমার জামাইর গেছে কত সুখ, কত শান্তি আছে, ইলা কুনু জামাইয়ে বউরে শান্তি দেয় না, যত শান্তি পাইরাম। তুমি তো আমারে বিয়া করলায় না। ইটা শান্তি তো পাইরা জানি, ইটা তো শান্তি থাকবো। স্বাভাবিক, ই সময় তো আমি বিয়া করলাম না, দুষ আমার কারো অকলটা চাপাই লিলায়, কিন্তু দুষ অকলরও আছে গো। এই, এই, ইনো কিতা বে? ও, চাচা, ইনো কিতা? না বা, না বা, ঠিক আছে, আমি তো চিন্তা করলাম। এই, ইনো কিতা বে বা? চাচা, তুই আমার রাগ তো দেখছো, তুই রাগ তো দেখছো তুই। কিতা, কিতা? রাগ তো দেখছো তুই আমার, আয়। আমারে চিনছে না। আমি তালুকদার বংশর পুয়া। তারে মাইরা মারা তোর কাগজ মিটাইতে পারছি না রে, কাগজ মিটছে না। আইজ দিমু, আরেকবার পাইলে, ফাইলাই তারে, ফাইলাই। হায় রে, হায় রে, তুই নে জ্বালানি জ্বালাইরে আমারে হাঁটানি হাঁটাই। ওরে খালি আমি জ্বালাইরাম, খালি আমি ভাই নি, ভাই। ও ভাই, ভাবিরে লইয়া কই যায়? যাইরাম ভাবিরে লইয়া, তোমার ভাবিরে লইয়া যাইরাম মার্কেটো। ও আটি আটি যাইরাম, রিস্কা পাইছি না, সিএনজিরে ফোন দিছি, বাজারো অপেক্ষা করো, যাইরাম গি। এরে রে বাবাই, হুনো, তোমার ভাই যে কিপটা, আমারে আটাইয়া লইয়া তাইন ছুটছইন মার্কেটো, গোলা বাজার যাইতা মার্কেটো লইয়া ইদর কাপড় লওয়াত। আর তোমারেও তো ফেরান ফেরান লাগে, বিষয় কিতা? ও তো তুমি আমার মনর কথা বুঝিলিছো। যে বাদাম দিছি আন্তাজ আলীর ভাতিজা চিকন আলীরে, কিতা কইমু, বাঁচবো কি মরবো আমি জানি না। বাদাম দিছো তুমি? দিলাইছি ভাই। আল্লাহ ভাই, ভাই, আতর বই দো, তুই আতর লইলে অবস্থা। ভাই, আমার অইলে এক পিস ভাই। দিছি। আচ্ছা, কিতা লাগি মারছো ভাই? পরে তুলা দি তো, আছাড় মারিতে পারলাম, খালি কও, "ভাই সাব, ভাই সাব, ছাড়ি দেও, ছাড়ি দেও, ছাড়ি দেও।" আছাড় মারতো। আছাড় মারি দুশমন রে, দুশমন রে। দিছিলাম ভাই। আল্লাহ, কইয়া ফুল কইয়া। অমনে দইলো মারিছি তুলা। আছাড় মারিছো। খালি কও, "ভাই, ফাও ধরি, ফাও ধরি, ছাড়ি দেও, ছাড়ি দেও।" বন কর, বন কর। বাদাম দিছে। তুমি তো খুশি খানে আর ওটারে মারছে, তুমি দেখি যে নাচ নাচ। বন কর। ইগুরে আমরা দেখিস তো খালি ফালাইবো। কিচ্ছু দিতে পারতো না, জোরে তালে খালি ফালাইবো। আর বাদাম দিছে তুই। এই দুইটা মানুষ ভাই, তুমি ভাবি, তুমি বুঝতায় না। আমরা এটা পূর্ব শত্রুতা। হুন ভাই, গরুর দুধ আছে 2 গ্লাস। তুমি খাইবে টেকা লাগবো, টেকা, দুধ না, টেকা, আমার টেকা নাই। 20 টেকা আমি ইয়ে দিলাম, আর গরু 1 গ্লাস দুধ আছে। দুধ আছে। দুধ খাইস কি এক গ্লাস, কিতা কইতে কছাইন? বুঝলাম না আমি। তুমরা আরক বেটারে মারছে করি, তুমি যে খুশি ফালাইরায়, কাহিনি কিতা আমি বুঝতাম চাইরাম অখন। আর তুমি কেনে মারলায় আরক বেটারে? কিতার লাগি? হাছা নি? তুমি বুঝতে না, তুমি বুঝতে না। এক কাম করো ভাই, তুমি কই যাইতায়, বাজারো না বাড়িত যাইবায় গি? আমি মার্কেটো যাইতাম, টেকা 20,000 লাগবো। 20,000 যাও, আইও দিমু, আইও দিমু। তুমি যাও, আমরা মার্কেট থাকি আই। তুমি যাও গি, যাও, বাড়ি যাও, বাড়ি যাও। বুঝলাম না, তুমি মার্কেটো যাইতায়, আর এর মাঝে মাইরর খবর পাইয়া যে খুশি অইলা। এই, বন কর, বন কর, লেস্কার বন কর। চল আগে মার্কেটো। না ভাই, দিন করে যাবি। না, মার্কেটো যাওয়া লাগবো। তুই আয়, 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 মার্কেটো আয়, মার্কেটো আয়। আমার মামুর ঘরর ভাইরে মারি দে, এলাকার অত বড় সাহস কার অইছে আজকে দেখতাম। ঢাকাত কত বড় বড় নেতা খেতার চেলাবেলারে কত মারছি, আর অউ এলাকাত বুঝি অত বড় সাহস। দেখমু আজকে কে মামুর ঘরর ভাইরে মারছে। বুড়া কালো টেনশন করলাম, যদি আমার ঘর থাকি কেউ দেখে মনে মনে কইবো, "বুড়া কালো কিতা টেনশন করে?" যা রে সুরত, আইজ তোর ভাগ্য ভালা রে, আইজ তোর ভাগ্য ভালা, খালি তোর বউর লগে লাই বাইচ্চস। আর না তো তোর লগে ফেকর চলে কল্লা হারাইলাম না, টেন তুললাম না ঘুরে দি। টের পাইবে রে সুরত, টের পাইবে, আমার ভাগনা গুতা আইয়ো। মনে হয় আমার ভাগনা আওয়ার পথে আছে, আইবো অখন, আওয়ার টাইম অই গেছে আমার ভাগনা। আসসালামু আলাইকুম মামু। ওয়ালাইকুম সালাম। কিতা কররা, আছইন নি ভালা? আপনার ফোনর বাদে তো আমার আর কিচ্ছু ভালা লাগের না। আমি আইছি হেলিকপ্টার লইয়া, বুঝছইন নি? কোনো অসুবিধা অত বড় সাহস কার আমার মামুর ঘরর ভাইর গাত আত দে এলাকাত? মারমু তারে আমি আজকে কানাইঘাট আর ফাটাইমু তারে আমি সদরঘাট। তুমি তাড়াতাড়ি কও, আমার আর কিচ্ছু ভালা লাগের না। ও বেটা, ভাগনা, বও বেটা, বইয়া মাতো, অতখান জাগা আইছো জানি বইয়া বও। বইয়া আর মাততাম কিতা, টেনশনে কিচ্ছু ভালা লাগে না। তারে আমি আজকে পাইলে মারমু কানাইঘাট আর ফাটাইমু তারে সদরঘাট। তুমি আমারে তাড়াতাড়ি তার পরিচয়টা দেও। ও বেটা, কানাইঘাট মারলে কানাইঘাট লাশ রাখিও, সদরঘাট ফাটাইও না, শালা লাশ চিনতো নায়। তুমি যেই বাট কররায়, আমি তো চাইরাম দে মনে করিলাও, তালুকদার সুরত আলী নানি, তারে দেখাই আইতাম, তার ভাইরে মারছি। অখন যদি রে বাবা গুম করিলাও, তে আরো সমস্যা, বুঝছো নি? আচ্ছা, মারামারি ইতা করে। ইতা সমস্যা নাই, আমার রক্ত গরম থাকতে আমার পরিচয়টা তার দেও, আমার আর ভালা লাগের না, আমি ইটা ঠান্ডা অইতে ইটার ব্যবস্থা নিমু বেটা, আমার ভাইর গার বেদনা কমার আগে তার গাত বেদনা অইতে অইবো। ইখান অইবো, ইখান অইবো। আও, ঘরো আও, ঘরো আও, আমি বার চাইরাম তোমার লাগি মনে হয়, আও। কই গো রুজি, চাও বানাইছো নি গো? জি ভাইসাব, লইয়া আইরাম। ধরো গো ভাইসাব, চা খাউক্কা। আচ্ছা গো, কিন্তু হোসেন কিতা কররায় গো? কই ভাইসাব, আপনে এবার কি একলা দেশো আইলা, ভাবিরে লগে আনলা না? ভাবিরে লগে আনতাম, বর্তমান দেশর যে পরিস্থিতি, আর আমি গো বড় শর্ট টাইমে আইছি, বড় শর্ট টাইমে, তারা আইলে তো চাইন লম্বা টাইম থাকতা, এর লাগি শর্ট টাইমে আইছি আমি, এর লাগি তারারে আনতাম পারছি না। তে এবার কি ভাইসাব কয় হাপ্তা আপনে থাকবা? না, বেশি নায়, দুই এক হাপ্তা থাকবো, দুই এক হাপ্তা, অথবা কোনো কাজ যদি, যে কাজর লাগি আইছি, কাজে যদি লেট করে, তারও এক হাপ্তা থাকবো। আর দিও কই, সুরত আলী কই আর তার ভাই কই? তাইন ভাইসাব সকালে গেছলা বারইয়া, এখনো তো আওয়ার খবর নাই। তাইন তো অনো ভাইসাব, হারাটা বছর অউ, সকালে বারইয়া যাইন, রাইত 8টা 9টায় ঘর লইন আইয়া। ওইটা তো আমিও বুঝলাম, আইয়া তো আর পাই না, তে তারারে সকালে একবার দেখলে তো আর রাস্তা দিনেও দেখি না। জি, ও আর এরা কই থাকে, ইটা তো বুঝি না কোনটা। জি। সালামু আলাইকুম ভাইসাব। আসসালামু আলাইকুম ভাইসাব, ডাকছিলেন নি আপনে? ওই বা, তুমি তাকে সকাল থাকি কই যাও, রাইত অইলে যাও, আস্তা রাইতে আও না। দিনও কই যাও, পাই না, একবার দরকারের সময় পাই না, কই থাকো তুমি? ইটা তো বুঝি না কোনটা। জি না, ও বাজারো গেছলাম, বুঝছইন নি, আর ওই যে জাগা জমিন দিন আপনে খেত করছিলাম, আমি দুই হাল দিনে রাখছিলাম। এবার দিনে দিছইন না, টেকা গুন রাখছে, এই দেখাশুনা তা কইলে আমরা দুই ভাই। তো ছোট আছলো দোকানো। আচ্ছা, ভাই, মনে হয় তোমার কিতা এখন কোনোদিন অইতো নায়। তুমি বড় ভাইর সামনে কিলা তুমি মনে কইলা? না, বড় ভাই, ও কই গেছে? বও, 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 আমার কান্দা তো বও, বও। তে কিতা বিষয়, আর কিতা কররায় তে? ভাইসাব, আমি তো ঘটনা একটা ঘটাই দিছি। তুমি তাইন তো খালি ঘটনা ঘটাইতেউ থাকো, আর আমি ওখান থাকি খালি ছুটানি থাকি। জি। হমেশা খালি ঘটাইবার আমি ছুটাইমু। কার লগে লাগছো? আন্তাজ আলী যে ভাতিজা, কিছু বেটাগিরির মাত মাতে। তারে বুঝাইয়া দিলাইছি বেটাগিরি কারে। বুঝাইয়া কিতা করছো কও? ভাইসাব, বাড়ির বাদাম দিছে, খালি কইটা না দেখতো আছেন আমার ছোট ভাই। আপনারা খাবার দরকার ভাইসাব। খাবার দিতাম তো, তোমরা আর একটা ফুয়া মারি দিতায় নি। লম্বা লম্বা মাত মাতে ভাইসাব, আমরার লগে। আমরা তালুকদার বংশর মানুষ। বুঝছি রে বা, বুঝছি রে বা, বর্তমান যুগর লগে তো তুমি তাইন চিন্তা করি চলতায় লাগে। এখন আর আগর যুগ রইছে নি, ডাক দিলে গাঁওর মাইনষে হুনে নি? তারার কারবারও অইছে, তারার খালি মাইর লাগানি। আপনারাও হচ্ছে পাই নাই নি। সকালে যে বারইয়া যায়, সারা দিন যে গাঁওত কুনানো কিতা কথা না, ওটা খালিও মাইর, খালিও মাইর। না, হুজুরে, বম করবে, ভাইসাব, আমার বদনাম গাইস না। বদনাম না, আসলে হাছা কথা উপর দেয়। আর তুমি যেন খালি মাইর দরবার করো নে। ও ভাইসাব, সিলেটে, বাইরে, ঢাকা, দক্ষিণে, আপনার লন্ডনে, আপনার একটা দাপট আছে না নি? বুঝছি রে বা। একটা মান সম্মান আছে না নি আপনার? বুঝছি রে বা। কথার জবান আছে না নি? অখন আপনারে তুলিয়া দুই একটা গাইল দিলাইলো। ইতো গর্জন দিতাম অইবো না, আমি সহ্য করতাম পারছি না ভাই। বুঝছি, ইটা তো আগর এক জমানা আছিল বা দিলাইছইন অকলে, কিন্তু বর্তমান জমানা ইটা, তুমি কও চাইন গো। জি ভাইসাব, ইটা খাটি। হ্যাঁ, ওটা খাটি নি অখন। একজনে দুষ করে মানুষ মাত্র ভুলে। অখন আগর ইটা রইছে নি বা? আচ্ছা ভাইসাব, অখন যেখান অইবার তো অই গেছে, আমি যেটা করিলিছি ওটা আপনার না ভাই। সর্বনাশ করছো রে বা, যেখান করবার করি দিছো, ইয়াতে আমারে অনেক কত বড় বিপদো ফালাইছো, আমি আইছি কামর লাগি। আন্দাজ যদি মামলা দেয়, আমি জেল খাটতাম ভাই, আমার বিচার তো জেল খাটা লাগতো না, ইটা লাগি চিন্তা করিও না, কিন্তু ইলা আর ভবিষ্যতে করিও না। এখন করছো, তুমার তান দুইজনরে কইরাম, কুনুদিন আর ইতা করিও না। অনে আগর যুগ নায়। আগর যুগে একজনে কইলে বাকি হকলে হুনছে। অনে প্রত্যেক ঘরে ঘরে হকল মুরব্বি, কেউর কথা কেউ হুনে না। কিতা অগর রাইট করাম নি? জি ভাইসাব। তুমি তারারে বুঝাইয়া লইয়া চলো। দুই হাপ্তা লাগি ভাইসাব আইছইন দেশো, তুমরার কথা মাইর দরবার জিও করা লাগি না, কও চাইন। আচ্ছা ভাইসাব, ভাইসাব তো যাইবা গি না, এক সপ্তাহ গেছে গি, আর এক সপ্তাহ রইছে ভাইসাব। আচ্ছা, সমস্যা না ভাইসাব, ইতা কুনু টেনশন করিও না। গরুর কলিজা যে রানছো নি, এদিনে খাসি একটা আনছিলাম, আমিও কিতা করছো? ইতা রান্ধা অইছে, তুমি তো খাওয়া লাগি আগর ঠিক আছে, খাইয়া শক্তি পাইলে জানে কিতা স্যার, কউক্কা। না বা, আমার জানে স্যার না, অনে চাইলেও আর তুমার তান ইতা হুনিয়া আর মনে ও ভাইসাব, আপনে রাগ করিও না, শুনো ভাইসাব, ভাইসাব, এক কাম করউক্কা। আমি তো ভাইসাব, ভাই, এই বেয়াদব। আর মারতাম না, আর মারতাম না। এন আমার লম্বা লম্বা মাত মাতছে ভাই, এর লাগি মারছি। বুঝিস না রে বাবু, নকা ভাইসাব। আমি তুমার লাগি ও গরুর কলিজা চাইছি, কিন্তু আর কিতা জানে স্যার, ওই দিন পাখির মাংস আছে না নি? ঠিক আছে, আমরা খাইমু নে। তুমার তানরে আমি কইরাম, ভবিষ্যতে তুমি তাইলে আর কুনু ধরনর মাইর মাতকা ইতা করিও না, আচ্ছা, করিয়া বেজালটা বাড়াইও না। আচ্ছা, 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 তে আমরা উঠি যাই ভাইসাব। ও আচ্ছা, ঠিক আছে। আর সাবধানে থাকিও, আর প্রত্যেক দিন বেশি ফাড়ি দোকানে যাইও না। জি, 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 আচ্ছা, ঠিক আছে। জি, জি। ওকে। বাইরে বাস করে যাও, উঠো, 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 তুমি উঠো। আমরা ভাত খাইতাম, তুমি তাড়াতাড়ি ভাত লও। ভাইসাব, দেখো, আপনে তো অনন্ত এখন কামে কাজে বিজি, ফোন দিলে আপনারে ফোন সবসময় মিলে না। তান কারবারও খালি অর লগে মাইর লাগা, এর লগে মাইর লাগা, আর ওরও আমার লগে। এখান দিন মার্কেটো লইয়া যাইন না, এখান দিন কুনু জিনিস কইলে আবার কথা হুনইন না। না, ইতা নষ্ট অই গেছে। ইতা নষ্ট অই গেছে, ইতারে টেকা টুকা দিয়া বেশি বাধ্য করি দিছি। যে আপনে সীমিত টেকা দিবা যাতে আমরা না, অনে আর তারার গেছে না, তুমার গেছে টেকা দিমু, আর তুমি বুঝিয়া দিবায় তারার টেকা। জি। আর ইলা নাই, আমি যে মাইর দরবার লাগাইছি, ইতা কত পয়সা যাইবো, কত মান সম্মান লইয়া টানাটানি। জি, ভাইসাব। তো ভাইসাব, তুমি নকল বালা না, লও, যাও, ওকে, ওকে। ও সোনা মাইকে দেখরায়নি, অত হান ধরি বরিছি, তাইন আইবার কুনু খবরও নাই। আজকে বাক্কা সুন্দর ড্রেসও লাগাইছি। কলেজর যন্ত্রণায় বাক্কা কয়দিন অইছে তানর লগে দেখাও করতে পারো না। তানর ডরও করে একটা নি আব্বা উব্বা আই পড়ুন। তার রাগি দিন ভাই, ও মাই গো, ওইদিকে আমার জান। আইও না, আইও না, আইও না, আসল সর্বনাশ করিয়া, ও সোনা মাই গো মাই। I love you জান, তুই আমার কথা হুন। দেবতে, ওই, ও, বস, কি জাত মায়া করে তুমার লাগি আম আনলাম। ও, আম নিয়া ঘুরতে গো, আম না আর কুস্তা। আরে রে বাবার বাস, সবুর করো, সবুর করো। বইয়া মাতো, কিতা মাততাম শুনি। দেখো, এনে আত দিতে, আত দিতে, দুক দুক করো। ও, সোনা মাই গো, আত দিলে বাইরে, হেনে কিতা অইছে তুমার? আমি কোনো আছি নি। ইয়া, মা, আমি তো কোনো গেছি, কেমন হয়? আচ্ছা, নি গো, কিতা অইছে তুমার? কিতা বলো? অত বালা। কেউ দেখলে প্ল্যান তুমি আইছো। না, না। জানো, জোর করে গো সোনা, দুধে করে দেখিলা। কত ভালো, বাস্তবে তো কোনো দিতে নাই। দিমু নে, দিমু নে, তে এখন মাছ যাবো, দিমু গো সোনা, তো রাইতাও না। না, না, রাইত কিতা, রাইত কিতা? দূর, তে দিমু, দেখাও দেখি দেইব। না, না, কে দেখতো? না, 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 দেখি দেইব গো সোনা। ইটার কিতা অবস্থা? খাইছো শুনিতে? কিওর খাইতা? তুমারে দেখলে আর খানি উনি তাই ইয়ো থাকে নি, মনে থাকে নি? খাইতা, খানি। যে সুন্দর গেঞ্জি লাগাইছো, বুঝলাম না বিষয়। মানুষের আমি সুন্দর না, মানুষের তো সুন্দর, জিনিস তো আমার সুন্দর। ও, আচ্ছা। এই রে বাবা, বাইশ রে। আর কাম করো না, না, তাই তো। হ্যাঁ, না, গো, শোনো, আমার পানি ডরে। কেনে? না, না, দূর, আমি তো আছি। হ্যাঁ? আমি আছি। না, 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 তুমি যাও, আমার যে ডরে। এই রে বাবার ভাই, সাই রে। চমকে হুনো, ইটা বাদ দেও। আমি চিন্তা করাম, দুইও ফ্যামিলির যে সমস্যা, কোন দিন সমাধান অইবো, আর আমরা ব্যাপারটা আইমু। আমি তো ওর চিন্তায়। তার এক কাম করো, চলো, যাইগি দুন বাইগিয়া, না বাড়ি জানো, না, না, তারা তো রাজি যদি না হয়, তে যাইগি দুন বাইগিয়া। না, না, বাইগিয়া না, আমরা চাইমু নে তারারে কিনে কিলান মিলানি যায়। না রে সোনা, তারা তো কুনুদিন মানতো না, যে তালুকদার বাড়ির বংশ আর যে খান বাড়ির বংশ, জিন্দেগি তো বুঝরাম তো, হে যাই বংশ কিতা করতাম। কিতা মাতো? কিতা মাততাম? বুঝো মাতরায় নি? বংশ লইয়া তো গৌরব দেখায় না, বংশ লইয়া তো জামাই, আমরার সম্পর্ক কুনু মানিয়া নিরা না, আর এত কষ্ট পাইরাম দিন রে দিন। তোমার দ্বারা আইলেও খালি প্রেমর মাত, তুই খালি হতা, হতা খালি। হতা হতা মাতমু না নি, আমার যাইতে অইলে ঘুম লাগে না, আমি না জানতাম আমার কত কষ্ট লাগে। না, না, আমার তো লাগে, আমার লাগে তো। আমার লাগে। অইছে রে গো, অইছে, আর মাতিও না, আমি সব বুঝি। আর মাতিও না, অখন আখতা নি আমার ভাইটা ইনো আমার ডর করে আইলে তো তোমার অবস্থা রাখতা না। দূর মাইতো না, ইতা তাইলিম, কিতা মাতো? হ্যাঁ, আমার ভাই পারবে না, আমার তো ডর করে আইছে, আমার ভাই জানে মারি দিবা গো, জানে হাতি লইবা। এক পিস, কিতা মনে করো? তালুকদার বাড়ির ফুয়া। এক piece piece time নাই গো সোনা, আমার ভাই গুটা হাতো নইছে, নাম করা সন্ত্রাস। কত দেখলা? বুঝরায় নি। ভাই, ও ফুয়া তালুকদার। ও ফুয়া নি, ও ফুয়া নি, এ কিতা কস বে, এ কিতা কস? ধরো ভাই, ধরো। এ ধর। এই, স্যার, আমি তালুকদার বাড়ির ফুয়া। এই, আমি বেলেট, I am from Sylhet. Sylhet? তোমরা তো আমারে চিনছো না, তালুকদার বাড়ির ফুয়া। আমি দেখাই দিমু। আমার বাপ ভাই সব নিয়ে তোমরা দেখাই দিমু। কোনো তাকলিফ, কোনো তাকলিফ। এই দেখছো তুই চিকন আলীর পাওয়ার কত আন, পানি তুই রে আনবা দিতে নাই। বুঝছো নি ভাই? ফিটিলে মো। তা অলিতে গলিতে কত ফিটাম ফিটছি, ইতা ফাইনতরে, ইতা তো চেলা বেলা, আমার লাগি কিচ্ছু নাই। আর তুই পারলে কুন্তা করিলাইস তোর বাপ চাচা ও, অখন উঠিয়া আইতো দেখবায় নে, অখন ইতারে ন জিন্দা ভাই, পানিত লামি দিতাম। না, পানিত লামার দরকার নাই, এই উঠিয়া আইবো নে, তার যারে আনতো আনক, আর তুই পারলে কুন্তা করিলাইস। আটো ভাই। ও মাই গো মাই, হায় রে প্রেম, তাইর সামনে কিতা ডায়লগ মারছি, মাই গো মাই। আচ্ছা যা, দুঃখে আমার একলা ভাই মারছি, আমি আমার বাপ ভাই নিয়ে যাই। দেখবে, তালুকদার বাড়ির ফুয়া, চিন্তা করছ না কই, আমি ওইটার স্বাদ লইমু। ও চাচা, চাচা, এই, ও ভাই। তারে বাতিজা, কিতা অইছে? কি অবস্থা কিতা? ও আন্তাজ আলীর বাতিজা আমারে মারছে। এ? কিতা কয়? কিতা কইবে? তারা দুইটা বারে ফান ফালে মারছে। তিন নবে উপরে তুলা মারি আসা মারি ফালাইছিলাম, আমার ভাও ধরি ছিটে গেল, তোরে মারছে। জানে মারিলে বা লইল নে। আজকু বাচ্চা করি আজকু ই ঘটনা হে করছে। দেখলায় নি ভাই? এ, তুই কুরবানি করতে পারলে না? তারা দুগু আছলো, ডাকাতি কি গো আরো গাইছে, তা বাঘ নাকি বলে। দূর হ, এমনি হবু। এই, দা বার কর, আর তুই কাপড় লগি যা, বদলা কি যা, উপরে ডবল বালাই দিমু। ভাই সাহেব, আব্বা, কই যাও? এই, আব্বা লাগতো না, তুই যা, ভাই, এবং আর আসিবে। খানবাড়ির ফুয়া আমার বাচ্চা মারি দিছে। হ্যাঁ? এ, খানবাড়ির ফুয়া আমার বাচ্চা মারিছে। হ্যাঁ? মারি দিছে। এদিন ঘরে মারিতে মাথা মাথা মারি। তোরে মারিছে? ঠিক আছে। ও তোর সাহস রে, তুই অপরাধ কিতা করছত কছাই? অপরাধ কিতা করতাম? তুমি তো বুঝতায় নায়। ওই। তারা দুই গেলে এনে মাঝে মারছে, ফান ফালে মারছে। যা, ঘরো যা। হুনো, ইতা বুঝাবুঝি নাই, নগদ অ্যাকশন। ঘরো যা। তুমি যাও। খাবার বাচ্চা আমরা বুঝলাম। এক কাম কর। তুই যা, ঘরো যা। মারিচ্ছে, ও তোর সাহস, হ্যাঁ? আমার একমাত্র ঘরে মারিচ্ছে। মারি দিছে। আরে বাঁচাইতাম নি। ভাই, হুনো, এদিন তুমি খালি অর্ডার দিছিলা, ঠেং-টুং ভাঙতাম। আইজ অর্ডার দেও তুমি, আমি তারে মার্ডার করি। আমার বাচ্চার উপরে হাত তুলি। খালাস, খালাস, দুনিয়া থেকে সব ওকে, চালাইতাম। ওকে। যাও, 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 যাও। ওখন। আমি না এরা ডিউটি। যাও। তোমরা যে মারলাই করে, তা কি জাত মারি দিছো? চাচা, মারছি, বুঝছো নি? মারা ওরে পানিত পড়ি গেছে, পানিত পড়ে জান বাঁচাইছে খালি। তা পানিত উঠে গেছে নি? এমন মাইর মারলাই না কেনে, একটু জাগাত পড়লো না কেনে, পানিত উঠে গেল কিলা? কত বড় সাহস, ও খানবাড়ির ফুড়ি লইয়া আইছে প্রেম করবো, তালুকদার। জান নাই তা, চাচা, তার নাম টেঙ্কা দিলাম, যদি পানিত পড়তো না, টেঙ্কা দিলাম রে। টেঙ্কা তো কিতা বেটা, আমার বাড়িত আবার সাহসটা পাইলো, আমি বুঝলাম না। ও ফিরে দিছে সব সাহস, সব সাহস ফিরে দিছে। আমার বাড়িত ইচ্ছে, কি কাম করছে? তাই আজকে এই সাহস দিতা না। আল্লাহ ধরে করে মাথা তুলিছে, আমার মাথায় কাম করে না। কি কাম করছে? এবার অখন ও ঘরে যে আশপাশ, অখন তো ইটার তোর বাবা মাইটা ঘুরি যিব, তুমি জানো না? দেখি তো, নে কইছে তার কারে আনতো, তালুকদার বাড়ির কোন প্রেসিডেন্টরে আনতো, আনক দন, দেখা যাক দন, আক দন, কলটি শুদ্ধ অখন বান্ধিয়া আনো তৈমু, আমরারও আসর করু। চাচা, রান্দা বাড়া দিতাম নি? রান্দা না, আমি যতটুকু বুঝি, মনে করলে, ওই তো সুরত যেগু, তে বিটলা রে, তে বিটলা মোর গলা হয়ে গেছে, এত কুলকাল করবো, দেখ, তার ভাই লইয়া কোনো আইবো, তবে তোমরা একলা বারইও না, যেন যাও আমারে কইও, দরকার মনে করলে আরো 1500-2000 ফুয়াইন নাই, মানে, লামাইমু, বুঝছো? ইতা সমস্যা না, আমার এক ফোনে 2-3 হাজার ফুয়াইন, ইতা রোড ভরি যাইবো, এলাকা ভরি যাইবো। ও ফুরিজান ঘর দেই বারো না। তা আফারে তালা মারিয়া থইমু অখন। তালা মারিয়া দে, ফুরিজান ঘর দেই বারো না। কোনো লাগাই আফারে তালা মারিয়া থইমু। ওই, অখন ওই তালা মারিয়া ইয়া তো, আর যাতে বারইন যায় না। আমার খারা ওয়ার্নিং, বুঝছো নি? ও ফুরিজানি ঘর দেই ডাইরেক্ট বারো না। ফুরির চোখ দেখি না। আচ্ছা, ঠিক আছে, মামা। আচ্ছা। আপনি টেনশন করিয়েন না। আও, ধরো দিন, ধরো দিন, আরে, চলো। তোমারে ছাড়া আমি বাঁচতাম নায় গো। কেনে, কিতা অইছে? কান্দো কিতার লাগি? আব্বায় দরজা লাগাইয়া রাখিছইন বাইরে লইয়া। হ্যাঁ? বন্ধ করি রাখিছইন আমারে। কিতা কও, কত বড় সাহস? অখন বুঝছো নি গো, আমি কিতা করতাম? আমার দম বন্ধ অই যার তুমি ছাড়া। তুমি চিন্তা করিও না, আমি এই মুহূর্তে আইরাম। তুমি তাড়াতাড়ি আও, তারা আমারে মনে হয় বন্ধ করি মারিলাইবো গো, আমি তোমারে ছাড়া বাঁচতাম নায়। কাইন্দো না, কাইন্দো না, আমার মনটা দুর্বল করিও না, তুমি সাহস দেও, আমি অনকে আইতাম। তাড়াতাড়ি আও, আমি তোমার লাগি অপেক্ষা করতাম, তাড়াতাড়ি আইতে কি বাগিয়া, আর আমি আর থাকতাম নায়। ভাই, চাচার গেছে। মাইর তো আইজকু দিনকুর ভিতরে ফুকাই গেল। কিন্তু চাচার গেছে তো যাইতাম অইবো। দেখলায় নি, আমার ভাতিজার কথা একলা মাইয়া মারলো। ই মাইর নাও না জানি বলো তো, আমি শান্তি অইতাম না। আমার ভাতিজারে একলা মারছে। কোন চাচা? কোন চাচা বললো মারতে? কিতা ওটা? অখন আগে তো মারছি, মাথা গরম আছলো, অখন আমি ফুয়াইনো 8-10 কুদলা করি দিছি। মাইর তো আইজকু বিকালকুর ভিতরে সন্ধ্যার আগে ফুজানিও লাগবো, আর নিস্তার নাই। ইতা কিতা করছো, যাইতাম না নি? ওই, অখন তাইন কিতা কইবা, তাইন নিয়ে আজকাল কইন যদি মাইরুর করতাম না। বড় ভাই সাবরে হুনাইস না, লন্ডনি জনরে হুনাইস না, তার বাপ তো আমরার লগে আছে। ওই। খেচিলিতা। অখন ইনো ঘটনা একটা ফেস খাইলিছে। কিতা রে? আন্তাজ আলীর ফুরির লগে সম্পর্ক করিলিছে। ও অইছে গিয়া। তো ইতা কিতা করলে বেটা, ভাতিজা, চাচার তো মান সম্মান মাটির লগে মিলাইলে, মিশাই দিছে। চাচার বাড়ি জানোস না, ইতার লগে আমরার হাফ নেই, ওমালা বিবাদ, ইতা আমরার সামনে করে না, তারা আমরার সামনে, আমরা করে না। তারার সামনে যাই না। তুই জানোস না, যাই না কেনে রে বাবা? ওকে চাচা, আমি কুন্তা বুঝি না। আমি যখন তাইর কারণে মাইর খাইছি, আমি তাইরে চাই। ও, চাওয়া লাগবো। আমি তাইরে চাই। যেন তো মাইর কারণে যেতা করো। ইটা আমার দেখার বিষয় না, চাচা। তুই ভাতিজা যখন কইলিছ, তাইরে চাস। তাইরে তো আনবেও তুই, ফিটো দিবি। ফিটা দিমু কিতা আওয়া লাগবো, আনা লাগবো, আনলে আমরার ইজ্জত থাকবো কই? চলো, আমার ভাই বলে কথা। এটা ব্যবস্থা। ও, ব্যবস্থা আইজকু ফিটো না যেতা করো, আমার এগুলো আমি চাই। ও, চাইবে। ওই। দরকার অইলে তার হাবি গুষ্টি আইবো না। আইও, চাচা, বিকালে। আচ্ছা। আর পারছা অসুবিধা নাই। উকেট পালাইতা। আমার উকেট পালাইতা। সগির আইলে ইতা বহুত উকেট পালাইয়া। তার বাড়ি আমরা আক্রমণ করি। করি দিতা। আও, আও, তার বাড়ি। মার রে, মার! আইও, আইও। জোনাকি! ও জোনাকি! জোনাকি! চুপ, চুপ, চুপ। আমি তাইরে ছাড়া বাঁচতাম নায়, আমি তাইরে লগে যাইমু। আমার লগে যাইমু। আমি তাইরে ছাড়া বাঁচতাম নায়। এই, ফুয়া, তুই কিতা তোর খেয়াল কিতা আইতা, আইতা, বাটাইতাম অ্যাম্বুলেন্স, ও ইতা মাত্র মুরব্বি মানুষ অইলে কুন্তা কইলে না, তুমি ছাড়ো। না, আমি ছাড়ি দেবো, আমি কিছু না। বাসস কিলা দেখো না? আরে, ছাড়ি দাও, তাড়াতাড়ি করিও না, তুমি ছাড়ি দাও। তাড়াতাড়ি করে বাস দাও। ছাড়ো, ছাড়ো, আমি যাবো। আর বেয়াদবি কিতা দিবা? তুমি চিন্তা করো না, তুমি চিন্তা করো না। কইছি লাগাই, আমার ভাতিজাইন গেল কই? লাগাই। না, আব্বা, রে বা, লক্ষ্মী আব্বা, ছাড়ি দাও রে বা, দরজাটা খুলো রে বা। তো বন্ধ দিয়ে এই, রে বা। এই, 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 চাচা, দরজাটা খুলি লাও। দরজা ভাঙ্গি দিমু কইলাম। আমি তাইলে ছাড়া বাঁচতাম না, দরজা কই রে ভাতিজাইন, এই কই আমার তুমি চিন্তা করো না, তুমি চিন্তা করো না। লক্ষ্মী আব্বা, লক্ষ্মী আব্বা। এই যে মা। হুনো, হুনো। ও ফুয়া আইছে আমার বাড়িত। তার হকলটিরে ফালাই আইছি রাস্তাত লাশ বানাইয়া। লাশ বানাইয়া অখন ফুয়ারে রইছে বাকি, ফুয়ারে থইছি উপরে আটকাইয়া, বুঝছস নি? কি? থইছি, থইছি, ফুয়া আইছে আমার ফুরি নিয়ে গেছে। কত বড় সাহস করছে। ও, বড় তার তো আজকে আড্ডি উড্ডি ভাঙ্গি আমি মনোরঞ্জিত ফালাইমু। আচ্ছা বেটা, আড্ডি উড্ডি ভাঙবে না, তালা মারা আছে, যাইতো, বারোইতো না, আমরা সব কিছু ফয়সালা করি। এই, তুই, এই, দরজা খুললা চাচা। এ বেটা, রান্নার কোনো কথা মাতিস না, বর ফালাইছিস না। যাও, চাচা, আমরা এটা ফয়সালা করি। আচ্ছা, আচ্ছা, চাচা, যাই দন। সামনে। চাচা, ও বাবা, একটা জিনিস কই, যত হয় না কেন, আমরা বাড়িত আইছি, বারা মারি করছি, বাড়িত থাকি তো বাই বাই করবি, তারে তুলিয়া লইয়া যাই। ও চাচা, যদি ওরা কোনো সমাধান দিতে হবে। ওই আন্তাজ আলী, আমার দেখো চাচা, বেটাগিরি দেখা যায়, আমার বাড়িতে চলে আমার ভাতিজা কোন লাগে? এ, নিউট্রাল থাক। বাবা, নিউট্রাল থাক, বাবা। দে বাবা। এটা সমাধান দিবা না। সেন্টার, সেন্টার। কি সেন্টার বেটা? এই জেং মারে। আসান মারছিলাম যে মনে আছিল নি? বাবা, 1 মিনিট। ওই বেটা, তো ওটা 1 তো মিনিট। বুঝাইয়া। আচ্ছা। অখন তুমরা কারোর লগে খারাপ ব্যবহার করিও না। চলাফিরা হিকো। দুশমন যদি বাড়িত আইও, ইগু কিন্তু দুশমন নায়। যাত ব্যবহার করিলে, করিলে একজনে। মনে করো আমি তো ধরাত ওখানোর লাগি যে ঘুরাইয়া আমি নরমাল, কারণ আমার ফুরি, বাট ফুরিরে যদি আমার দুখ বুঝলো না, বুঝতো কে? বুঝছো নি? অখন আমি ধরাত আছি এর লাগি, তো তুমার ফুয়া থইছি আমি আটকাইয়া, তুমার ফুয়ার দোষ আছে গতিকে থইছি, আর আমি তো আর কথা না। তুমার ফুয়া আমার বাড়ি ফোন তো আইছে, আমার ফুরিরে বাগাইয়া দিয়া আইছে। আচ্ছা, বাগাইয়া নেওয়া যায়। ওই দিন আমরা একটা প্রতিদ্বন্দ্বী লাগছিলাম, বুঝছো নি? অখন আমরা ফুয়ার মুখা চাইয়া সপ্তাহ চারি দিন নে, আপনে একটা অবাধি চাইতা হোক। আমরা একটা সমাধান একটা চাই। অখন তুমি তো চাও সমাধান আমার লগে করতায়, যে জাগাত ফুয়ায় যেবলা সম্পর্ক করিলাইছে ফুরির লাগি, অখন তুমি চাও নি সমাধান অর? সমাধান তো আমি তো চাইছিলাম না যে মনে করলো ই ফ্যামিলি, তুমরার ফ্যামিলি লই আমার ফ্যামিলির কুনু কানেকশন থাকউক, কুনু সম্পর্ক থাকউক, ইটা আমি চাইছি না, কুনু সময় চাইও না। কিন্তু অখন তো যে পরিস্থিতি আইয়া দেখছে মনে করলো কিছু কিছু সময় যে মনে করলো না চাইলেও অনেক জিনিস ইটা করা লাগে, কিন্তু কি সময় মনে আমার গেছে আইছে লাগে না। জি, একটা জো করিলেউক্কা, ইতা মনো রাখইন না জানো, আমরা হকলেউ ই মারামারি করতাম পারমু। আর ই দুইও বংশর মাঝে ই ঝগড়া আমার গেছে লাগে আজীবন থাকবো। অগুতা কিলাখান জো করিলেউক্কা অখন। হকলর তো আমরা বিপদি। আর মানষে লইয়া আসের আমরারে। আচ্ছা চাচা, একটা জিনিস আপনার গেছে বুঝতাম আছলাম। ই ফ্যামিলির লগে আপনার ই কিতা এমন শত্রুতা, যা আপনে যেমন দেখতা পাররা না আর জো করতা পাররা না? থুড়া কইবা নি? ইটা তো রে বাবা, কওয়াত গেলে বউততা, বুঝছো নি? ইটা বউত লম্বা কাহিনী, বুঝছো নি? ইটা কওয়াত গেলে অনেক, অনেকটা কওয়া লাগে। একটা গান গাইতাম না কিতা রে? একটা গান গাইলে। তুমি কথা দিছলায় আমার হইবা, আমার তুমি হইয়া রহিবা, সেই তুমি আজ আমার হইলা না, সোনা বন্ধু। আরে, আমি আইছি। একটা গান গাইছিলাম রে গো, তুমি আইয়া কিতা করলায়? আমার গানটার দাম কি মারিলাম? কিতা কিতা গান গাইরা? গান তো আমার ভালো লাগছে না। রোমান্টিক গান গাইতায়। লাগবো কিলা, ভালা হওয়ার গান গাইলে না ভালা লাগতো, রোমান্টিক আর রইছি নি, কও চাই। অখন হুনো তুমি কিতা কথা? কই কিতা করো? আমার তো গুয়া চাবাইরাম রে। আল্লাহ, হায় রে দুর্গতি, তুমার গুয়া চাবানি আর তো তুমার কিবা চাইয়া মাতো কেনে? আমি অবায়দি, চাও দেখি অবায়দি, হিবায় কে? ই কুন জল্লাদর লগে প্রেম করলাম রে ভাই, যা, তুমার এমন দেখলে আমার ডর করে, আর তুমি তো দামকি মারো। কে রে, ও দেখো, ফোন ওই বাজি বেলার চলের। আমি কার লগে প্রেম করলাম? বেদিশা, না, না, প্রেমিকা না, না, বেদিশা না, কত হইছে গিয়া কে, ফেলা সরু টিপা খাই দিছে। অখন হুনো, তুমি কত সুন্দর ইনো বুয়াত। আমি গান মনে করিল দেড়টা গাইয়া মনে করিল 3 নম্বরটা ওই তো কারে ভাই ফোন দিলাইছো। ইয়া মালিক। ফোন না, ইটা ফোন না, ফোন না। আর ফোন কে দে, আমি তো তার কাছে তুমারে ফোন কে দিল? ইয়া, এই তো বুঝলাম না। ফোন দিতে পারে, আমরা কেনে ফোন দিত? তুমি অখন আইছো, আমার লগে দেখা, তুমার ফোন উনো সপ্তাহ, আচ্ছা, তুমারে কে ফোন দিছে? জেলা শাসন কররা, এলা কিতা থাকবায় না রাজি? কি কিতা কও? প্রথম ভালোবাসা তুমি, আমার জীবনের শেষ ভালোবাসা তুমি। তুমি আছো, তুমি থাকবায়। তুমার কিতা মনে অয়? না, তবে তুমি যেলা কইরায়, মনে করলে তুমার কথাটা তুমি জাগাত রাখো আর কি। জাগাত থাকবো। ঠিক কইরা না। কুনু জিও নাই। তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। ঠিক আছে নি? ঠিক আছে, ইটা তো জিলা করা মুলা। ইলা তো হকলেউ কয়, হৃদয়র ভাবনা, শালা দেখা যায় আরেকজনরে ভাবে। আচ্ছা, যাই, সমস্যা নাই, তুমার কথা ঠিক থাকলে সব ঠিক। ভালা থাকো, আর আমার সময় শর্ট কিন্তু, ফোন আর দেখরায় নি, যাইগি, আর অন্য সময় দেখা অইবো। এই যাইগি নি? আচ্ছা, যাও, আল্লাহর হাওলা। আচ্ছা, যাইগি। হায় রে আমার প্রেমিক, তাইন দেখা করাতে গিয়া আজারে বিজারে ফোন, আর না জানি কুনানো কেমদি কুনানো গোপনে প্রেম টেম করে, করউক আল্লার বেটা। আও, আর টেনশন করিও না, আও না। বুঝছো তো কাহিনীটা? বুঝছি। কিতা করবা এখন? তো ইটা নাই, আমি তো তুমরার অখানো কইরাম। ইটা তো পুরানা সব কিছু বাদ দিলাম। মানুষ বলতে ইলা, মানুষর কত মানুষ, মানুষর জীবনে আয় যায়, সমস্যা নাই। এখন আমি চাইরাম আমার ফুয়া গুতার ফুরি গুতা আনো, সবরা সামনে। আনাইমু নে, আমার কথা হুনো, আনাইমু নে ঠিক আছে, আনানির পরে একটা শর্ত আছে আমার। আমার ফুরি যদি আমি ইনো বিয়া দেই, আমি কিন্তু কিনো বেশি যাইতাম পারতাম না। কারণ আমি অউ কারণে রাজি অইরাম না। বুঝছইন নি? জি, বুঝছি। কারণ জিনিসটা তুমি বুঝবা বা, জিনিসটা অইলো গিয়া যেন আমার ফুরি বিয়া দিলাম। আমি একটা মাইনষর অনেকটা দিন ভুলিয়া রইছি, অনেক কষ্ট করছি মাইনষর লাগি। হয়তো যে কুনু কারণে টাইম পাইছইন। কিন্তু ই মানুষটা থাকি আমি হরি হরি থাকি, তার বাদে ভাগ্য কি কইবা, রাস্তাত দেখা অই যায়, যেন মনে করো দেখা অয়, অনেক কষ্ট হয়। তখন আমার ফুরি যদি ই ফ্যামিলিটাত বিয়া দেয়, দুই বেশ আমার ফুরিরে দেখাত গেলে ই মানুষটার লগে আমার দেখা অইবো। তখন আর পুরান কষ্টটা আমি নয়া করি আর লাগাইতাম পারি না। বুঝছি, চাচা, ইটা অইলো গিয়া ভাগ্যর এক পরিয়াস, বুঝছো? জি। ইটা বাদ দিয়া আর ইয়ার যে অইলো কি, আর মানুষে অইতে আমরা যে আশা আশের আমরা দুই ফ্যামিলির দ্বন্দ্ব দেখিয়া, বুঝছো নি? আমরা যদি বুঝিলাই তে মানুষে আর কিতা। হয়, ও কত? আমরার তো আল্লায় ধন সম্পদ কেউরেও কম দিছে না, দুইও ফ্যামিলিরে। কিন্তু আচ্ছা, আচ্ছা, মানুষর কাছে সম্মান নাই। আচ্ছা, তুমি আনাও। এটা সম্মান আনাও। দিলা, বুঝছো নি? আনাও। আচ্ছা, আমার কিতা কইবা, যাও, তারা লইয়াও গিয়া। আও। ওই লইয়া আইও। লইয়াও গিয়া তুমি দুইজন। ভাই, এক কাম করউক্কা, ফুরি তো পাঠাইছো না, আনার লাগি আর ফুয়ারে। আমরা একটা তো আপস আজীবন থাকতো। তুমি কেনে যাইতায় না? তুমি যাওয়া আওয়া করতায়। আচ্ছা। বুঝছো নি? ফুরির বাড়ি যাইতে যাইতে আসলে 10 দিন, যাইবায় তো একদিন। অখন রাগে কিবা কইরা পরে যাইবা, ঠিকউ মায়ায়। যাইতে আচ্ছা, বাদ দাও। এটা পরের বিষয়। দেখি আয়, দেখা যাইবো। আরে এখন আয়, আয় না কেনে? এটা পরের বিষয়। এটা পরের বিষয়, এটা পরে দেখা যাইবো। আমরা ওই জায়গাটা কাজে, কাজে না। বুঝছো নি? এটা হইছে। দেখি কিতা করা যায়। দেখি কিতা করা যায়। আমরা তো একটা দেখুন, এটা করতাছি, এটা তো তো তারা দেখা যায় তারা। আইও। মামা আইছি বা, লইয়া। আইছইন নি? ফুতো ভাই, ও না, ও না, ফুতো না তুমি। ও ভাই, আও, তুমি না। ও, দেখো চাইন, কিতা সুন্দর। আমার ফুরি কথা বুঝছি নি। আমার ফুরি যেতা, আমার তো ফুরি এটা, তাই তো চাইন। তার লাগিও আমরা মিলছি, কিন্তু তারার লাগি আমরা আজকে। বুঝছইন নি? তোমার আপনে মন তনে জো করিয়া মিল অইলো না। যেটা জিনিস আপনারে কউক্কা। লও, ও ফুরি আর ফুয়া দিলাম তোমার আতো গছাইয়া, বুঝছো নি? লইয়া যাওগি, আর ব্যাপার ট্যাপার ইতা আমরা পরে গাইমু। অখন ফুরি চকুর সামনে থাকলে ভাই আমার যে মন মিজাজ খারাপ, আচ্ছা, আমার মন কিছু ঠিক হোক। ও, ঠিক হোক। আর দিলে পরে বড় করি আমরা অনুষ্ঠান একটা। আল্লাহ জানে, পরে একটা অনুষ্ঠান করবো। আপনার ফুরি যেলা দিছইন, আপনে যতখান মায়া করছইন, এর চেয়ে তিন গুণ আমি চাইমু মায়া করতাম। করতাম। যে জায়গাত আমার ফুয়ার ফুরি, কিন্তু তার ফালাইবার জিনিস না, বাড়া, বাড়া কেউ না। আমার এক ফুরিও, আমার ফুরি তো আমার আঠারো আছে, এক ফুরিও। ওকে, ওকে। আপনে চিন্তা করইন না জানো, আপনার ফুরি আমরা ইনো হেফাজতে থাকবো। দর্শক, আপনারা তো অত সময় দেখলা, খানবাড়ি আর তালুকদার বাড়ি লইয়া ই যে একটা সমস্যা আজকে প্রায় 40 বছর ধরি, কিন্তু প্রেম ভালোবাসা এমন একটা জিনিস, কিন্তু কুনু বাধা মানে না। আমরা ই যে দ্বন্দ্বটা লইয়া আইজ অতদিন ধরি আমরা আছি, গুপে গাপে লইয়া আমরা চলরাম মনর মাঝে, কিন্তু প্রেম ভালোবাসায় গিয়ারি আইজ দেখউক্কা আমরা দুইওটা ফ্যামিলিরে একখানো রাখছে। ইলা প্রায় গিয়া তুকাইয়া দেখউক্কা, ইলা ফ্যামিলি দ্বন্দ্ব লাগিয়া বওয়ার। কিন্তু আমরার লাখান ই দ্বন্দ্বর মাঝে থাকইন না জানো, যে কুনুটা একটার বিনিময়ে আপনারা দুইওটা ফ্যামিলি একত্রিত অইবা। আপনারা কিতা কইন? জি অয়, আমরাও কথা কইরাম, কারণ ভালোবাসা তো বাধা মানে না। আর কত অইলো গিয়া, ফুয়ায় যদি ফুরিরে ভালা পাইলায়, তখন ইনো বাবা কিছু না, সংসার তারা করতো, আমরা তো অধিকার আছে। আছে। ওটা মনে করিয়াও হকলে মানি নিবা। আলহামদুলিল্লাহ, আমরা মানছি, আমরা ফুয়ার গ্রহণ করছি। অখন আপনারা খুশি অইছইন নি যে আমার পুরানা ফ্যামিলি আপনারা পাই গেছি?